네, 시청자 여러분 안녕하십니까? TV 생활백과 제레미 송 인사드립니다. 서부 시대에 보안관이 있었다면은 아마 이 치과 쪽, 요쪽 전문 분야에는 아마 이분이 보안관이 아닐까 저는 개인적으로 생각되는데요. 정확한 진단과 정확한 치료, 정확한 가이드를 유일하게 해줄 수 있는 바로 그분 모셨습니다. 턱관절 전문의 되시는 김영택 박사님. 안녕하세요. 턱관절 코골이 전문치과 김영택 원장입니다. 안녕하십니까? 네, 안녕하세요. 네, 안녕하세요. 반갑습니다. 제가 이전까지는 이 어려운 일을 자꾸만 해냈습니다라는 슬로건을 말씀드렸는데 제가 왜 이렇게 보안관 얘기를 처음에 이렇게 드렸냐면, 물론 유능하신 치과 쪽 의사님들 물론 계실 거라고 좀 봅니다. 그리고 이제 환자분들도 또 이렇게 치료를 받으러 가시고 계시는데, 첫 번째 질문을 제가 이걸 드리는 이유가, 요즘에 그 환자분과 치과 의사 쪽과의 어떤 분쟁 아닌 분쟁 쪽 때문에 어려운 일들을 겪는 분들이 주변에 꽤 있더라고요. 예를 들면 무슨 임플란트를 하러 가셨는데 본의 아니게 또 닥터 입장에서는 제대로 했다고 얘기하시고 또 환자 입장에서는 문제가 아직 있다고 후유증이 있고, 이런 경우에 누가 저지먼 해야 되는지 참 애매한데요. 사실 이런 분야 때문에 우리 박사님이 계시는 거 아니겠습니까? 저희 진료 과목 중에 하나긴 하고요. 사실은 치과 자체가 많으신 분들이 가시잖아요. 보통 내과도 많이 가시지만 젊을 때부터는 치과는 자주 항상 가시는데, 거기서 문제들이 많이 발생하는 이유가, 이에는 정말 구강에는 너무나 많은 신경들이 지나가기 때문에 그런 것 때문에 이제 문제가 생길 수 있고요. 그다음에 문제가 생기면 사실은 치과 치료 받으시는 분들은 어디서 이걸 하소연을 해야 되는지, 내가 이거 어디서 얘기를 해야 되는지 막 그런 굉장히 혼돈해 하시는 분들 많으세요. 그러니까 서로 도와주고 도움을 줄 수 있는 분들인데 경우에 따라 이렇게 서로 악연이 되는 경우가 있더라고요. 그걸 어디서, 그러니까 치과에서 문제가 생기면 그걸 변호사에서 얘기를 할 것인지, 아니면은 무슨 구강 내과로 갈 것인지 외과로 갈 것인지, 그런 것들이 전혀 지식이 없으세요. 그래서 사실은 그런 치과에 대한 분쟁은 한국에서는 보통 구강 내과나 구강 외과에서 거의 컨트롤하고 있고요. 그러니까 저나 아니면 구강 외과가 도와드릴 수 있습니다. 그런 문제가 생기면. 그래서 많은 하소연하고 싶거나 그러면 저희들이 얘기 들어보고 저희들이 전문가적 입장에서 객관적인 아이디어를 드릴 수 있죠. 근데 참 안타까운 얘기들이, 예를 들어 이제 임플란트를 하러 A라는 치과 선생님을 만나서 시술을 했는데 거기서 약간 문제가 생긴 거예요. 그래서 또 다른 B의 임플란트 선생님을 또 만나러 갔어요. 거기서도 문제가 생기는 거예요. 세 번째 또, 그러니까 한 세 군데의 닥터를 만나 뵀는데 결국은 먼저 했던 것들이 무너진다든지. 그래서 환자들이 되게 정말 하소연하시는 분들이 꽤 있어요. 맞아요. 일반적으로 제일 마지막에 건드신 분이 조금 부담이 좀 더 크실 거예요. 그런 전제 조건으로 건드시는 거 아니시겠어요? 그러니까 일반적으로 마지막으로 물론 처음에 완전히 그것이 문제가 생겨서 그거를 만회하기 위해서 아니면 그걸 도움을 주기 위해서 했던 행동이라면 괜찮지만, 그런 것들이 계속 애드가 돼서 문제가 생긴다면 아마 제가 잘 모르지만 아마 마지막으로 건든 의사 선생님들이 보통 책임감이 더 크고요. 그래서 사실은 첫 번째 문제가 큰 경우가 생기면 전문의인이 아닌 이상, 전문의 구강내과나 구강외과가 아닌 이상은 사실은 손 안 대시려고 하실 거예요. 큰 경우 아니면. 만약 이런 사례 케이스 같은 경우에 가장 그나마 현명한 처사가 옮겨 타지 말고 그 전에 우리 김영택 박사님을 먼저 뵀었다면, 그러니까 처음에 얘기라도 한번 들어보셨으면, 아니면 의사 선생님들한테 한두 군데 저희 의견을 들어보고 그다음에 전문의 좀 그런 관련이 되신 분한테 한 번 정도 의견을 들어보면 환자분이 조금 더 그렇게 많이 돌아가지 않고 짧은 기간 안에 그런 분쟁들을 해결하거나 분쟁들을 결정을, 내가 정말 뭐가 잘못됐구나. 많으신 분들이 내가 잘못된 거조차도 모르세요. 그냥 예를 들어서 임플란트를 했는데 피가 난다거나 염증이 생긴다거나 악취가 난다거나 그러면 그 다음에는
이제 두 번째 치과 의사를 가시면 치과 의사 선생님들도 그게 정확히 아주 크게 잘못되지 않은 이상은 네. 그렇게 얘기를 잘 안 하는 경우들도 많거든요. 네. 그냥 다시 네. 처음으로 돌려보는 경우 많기 때문에 시간적으로나 너무 고생을 많이 하시는데 그런 경우는 한 두세 군데 얘기 들어보시고 좀 더 깊게 알고 싶으면 저한테 얘기해 주시면 제가 아이디어는 드릴 수 있어요. 뭐가 문제고 어떤 식으로 하는 것이 가장 좋은 현 상황에서 가장 좋은 방법인지는요. 우리 여튼 오늘 이 방송을 이전에 이제 보셨던 분들은 왜 우리 김영태 박사님이 보안관 역할을 할 수 예. 있는지를 충분히 이해할 수 있는데 오늘 이 방송을 처음 보시는 분들을 위해서 예. 제가 왜 이런 약간의 사고 지역에 예. 가시기 전에 또는 간 이후에 우리 김영태 박사님의 솔루션이 왜 필요한지를 말씀드린 이유를 예. 직접 한번 우리 시청자 여러분께 말씀드리죠. 왜 그러니까 어떤 분야를 하고 예, 계시는지. 예. 예. 정확히는 저는 구강내과, 오랄 메디슨이 제 전공이고요. 오랄 메디슨 같은 경우도 일단 치과 의사지만 거기서 이제 전문의 트레이닝을 받는 거고요. 네. 그 오랄 메디슨이 뭐 오랄 설전, 뭐 치주, 네. 페리오, 네. 그다음에 무슨 프라스도 아니면 예를 들어서 교정 네. 이런 전문의 중에 하나라고 보시면 되지만 인원은 되게 극소수고요. 보통 많으신 분들은 다 대학에서 다 학생들 가르치시거나 저는 이제 나와 있지만 네. 저 외래 교수로 있지만 보통 학교에서 보통 많이 그런 것들이 돌아가는 경우고 저희 구강내과의 진료 분야 중에 저 잠시 얘기 좀 턱관절이나 수면무호흡증도 있지만 이렇게 치과 치료에 의한 그 신경의 손상 그다음에 다른 여러 가지 치과 치료에서 오는 다른 문제점들 이런 것들을 저희들이 매니지하고 있고요. 그래서 어떻게 보면 여러 가지 문제들을 쉽게 제가 치과 의사이기 때문에 치과에서 문제가 발생하는 거는 제가 쉽게 말씀드릴 수는 있어요. 자, 그러면 아무튼 오늘 이 방송 듣고 계시는 시청자 여러분, 뭐 각각 전문 분야에 계시는 우리 치과 유능하신 분들 물론 많으시겠지만 혹시 치료 과정에 그분들이 혹시 핸들링하지 못했던 some 문제가 생길 경우에는 예. 아까 얘기했던 그 말씀 해주셨어요. 이 구강 쪽에는 너무 많은 신경 치료가 그런 기관이 있다. 그래서 그러한 부분에 발생될 수 있는 문제들은 혹시 그분들이 해결 못하는 부분들도 있기 때문에 예. 그럴 때는 빨리 예. 우리 김영태 박사님을 녹화하시는 게 몇 예. 차례 돌리는 것보다 나을 것 같은 생각이 듭니다. 예, 아마 도움 되실 겁니다. 그죠? 예. 좋습니다. 자, 오늘은 그 아까 이제 전문 분야 중에서 예. 요즘에 이제 법원에 가면은 예. 오늘 뭐 법원 얘기를 많이 예. 하는데 그 이혼하시는 분들이 some 있어요, 한국이나. 예. 근데 그 이혼 사례 중에 예. 뭐 여러 가지 케이스가 있죠. 예. 혹시 이 문제 때문에 이혼하는 케이스도 제가 있다고 들었어요. 예. 그 뭐 남한테 얘기도 못 하는 것 같아. 예. 그 코골이 때문에. 예, 맞아요. 이런 사례 정말 있습니까? 예. 저 한국에서 네. 코골이가 이혼 사유로서 판정이 난 지는 꽤 오래 전이에요. 그런 판례법이 있는 판례 거예요? 있었어요. 예. 물론 코골이 설마 코골이 가지고 물론 코골이 이외에 다른 이유가 있었겠죠. 물론 코골이만 가지고 이렇게 그동안에 느꼈어요. 쌓였던 쌓였던 게 것들. 있었겠죠. 거기다 코골이가 얹혀졌겠지만 네. 코골이 자체가 정말 당해보시지 않으신 분들은 특히 남성분들은 거의 코골이가 절반 이상이고 여성분들은 그래도 한 30% 40%이기 때문에 성별상 남성이 더 많습니다. 훨씬 많죠. 그래서 그런 거에 비하면 여성분들이 느껴보지 않으신 분들은 아마 저 뭐라고 말씀드릴 수 없지만 정말 힘들다고 얘기를 해요. 그래요. 예. 그래서 코골이 자체가 잠을 못 자게 하는 거니까 사람의 잠을 못 자게 하는 것도 어떻게 보면 하나의 고문일 수도 있고요. 또 그러다 보니까 각방 쓰시는 분들 정말 많으세요. 코골이 때문에. 코골이 때문에. 그래서 각방 쓰시는 분들은 여러 가지로 또 거기에서 오는 여러 가지 문제점들이 있기 때문에 이혼의 사유에 아마 충분히 법원에서 받아들일 정도로 되고 있는 거죠. 그래요? 예. 아니 그 현모 양처고 얼굴도 예. 예쁘시고 마음도 예쁜 예. 아내가 코 정도 건다는 거 예. 같고 나는 오히려 행복한 소리라고 들었었는데 그게 또 아닌가 보죠? 또 그렇게 받아들이는 사람도 있고 네. 또 예전에는 또 보통 그런 것들이 그렇게 당연히 뭐 피곤할 수 있을 수 있으니까 사랑하면은 그거 자장가처럼 예, 맞아요. 당연히 이렇게 드릴 텐데 이제 물론 다른 문제도 있겠지만 그것이 당해보지 않으신 분들은 모르신대요. 그래서 물론 저도 남자지만 그 저희들이 코를 고는 거에 따라서 여성분들이 어떤 피해는 직접 본인이 아니면 그걸 말하기가 쉽지가 않은 것 같아요. 그리고 또 코골이 때문에 누구한테 하소연하기도 또 그렇잖아요. 그러니까요.
그러니까 아마 이거는 코골이의 어떤 증상 때문에 이온이라는 부분도 물론 있겠지만 아마 그 전 단계에 뭔가 some problem 있지 않겠나. 예, 맞아요. 그죠? 예. 하지만 사실은 그 뒤쪽에 사실 코골이는 그 외적으로는 그렇게 방해를 잠자는 걸 방해를 주지만 사실은 본인을 위해서는 정말 고쳐야 되는 것들이 하나예요. 왜냐하면 코골이 자체가 본인의 잠도 방해를 할 뿐만 아니라 두 번째 본인의 건강도 문제를 주기 때문에 그런 것들이 줄 수 있기 때문에 그래서 오늘 이 방송이 필요한 겁니다. 예. 자, 코골이 증상 원인, 예. 해결점 예. 어떤 방법들이 있나요? 기본적으로 코골이 원인은 여러 가지 원인 중에 있는데요. 보통 그 공기 우리가 그 숨을 쉬든지 숨을 내든지 그게 다 사실 공기로서 이제 숨을 들이매고 하잖아요. 이제 그런 과정에서 그 숨을 들이마시는 그런 관 에어웨이가 떨림 현상. 그러니까 우리가는 기도의 떨림 현상에 의해서 이제 그런 것들 코골이가 이제 난다고 보는데요. 그러니까 우리가 예를 들면 예전에 우리가 뿔피리 같은 거 옛날에 시골에서 불 때는 뿔피리를 작은 구멍을 내면 소리가 나지만 큰 칼집을 내면 소리가 훅 빠지듯이 그렇죠. 작은 공기가 구멍이 작음으로써 거기에 보면 공기 흐름이 빨라지면 옆에 모든 주변들이 흔들리거든요. 그래서 오는 게 코골이라고 보시면 돼요. 그것도 일종의 질병입니까 이제? 어떻게 보면 예전에는 그 질병이 아니라고 봤지만 정확히는 질병입니다. 만약에 질병이라고 하는 의미가 예. 계속 어떻게 치료하지 않고 방치했을 경우에 또 다른 더 안 좋은 일이 올 수 있다는 거잖아요. 그렇죠. 그래서 물론 아닐 수도 있지만 대부분의 코골이들은 거기서 멈출 수 있지만 거의 하지만 10%나 많게는 15% 정도는 수면무호흡증으로 넘어가는 경우들이 있어요. 수면무호흡증은 정말 무서운 거 아니에요? 예, 그렇죠. 수면무호흡증은 쉽게 가면 그 산소가 그러니까 주무시는 동안에 호흡에 문제가 생기는 거고요. 호흡에 문제가 되는 경우가 잦아지면 이 뇌에서 그 산소 공급이 떨어지고요. 네. 그다음에 심장은 또 그 산소 공급이 떨어지니까 산소를 만들어지기 위해서 더 무리를 하게 되고요. 네. 그러니까 심장 질환과 그다음에 그 뇌의 수면 이제 뇌의 공기 부족으로 이 산소 부족으로 오는 여러 가지 합병증들 그 중에 하나가 치매일 수도 있고요. 네. 그 중에 하나가 알츠하이머일 수도 있고요. 그거에 대한 연관성들이 요즘은 계속 논문들이 나오고 있어요. 그러니까 코골이 자체가 알츠하이머나 치매까지 직접 관계 요인은 되지 않을지 모르지만 예. 결국 수면 무호흡증으로 연결돼서 그쪽으로 갈 수 있죠. 갈 수 있다. 예, 그런 것들이 많기 때문에 코골이는 아까 처음에 얘기했듯이 남을 위해서 그런 게 아니라 물론 부부가 남은 아니지만 하여튼 와이프를 위해서 그런 거 아니라 본인을 위해서도 한 번 정도는 정말 치료가 필요한 것인가를 생각해 봐야 되는 그런 질환이라고 볼 수 있어요. 단순 돌출 질문. 우리가 보통 하루 정도 피곤에 쌓이거나 열심히 일하거나 뭐 하면 노동이 조금 평상시보다 많을 경우에 밤에 코를 부릉 들은 거 그거하고는 어떤 영향이 있어요? 그런 경우는 치료가 필요 없는 그러니까 지속적인 코골이가 아닌 이상 일시적으로 하시는 분들은 굳이 치료를 안 하셔도 상관은 없어요. 하지만 계속 무조건 잠을 자면은 코를 고시는 분들이나 수면 무호흡증 있으신 분들은 치료가 필요하죠. 자, 그럼 코골이에 관한 치료의 어떤 그 방법론은 어떤 방법들이 있나요? 뭐 일반적으로 크게 얘기하면 수술 치료가 있고요. 네. 그 다음에 그 장치 치료. 오. 근데 장치 치료 안에는 그 뭐 저희가 얘기한 CPAP이라든지 우리 양압기라 그러죠. CPAP이라든지 저희 치과에서 쓰는 구강 장치가 있고요. 네. 그다음에 세 번째로는 do nothing 아무것도 안 하는. 근데 이제 세 가지 치료밖에 없어요. 네. 이제 수술 치료는 여러 가지로 수술에 대한 좀 두려운 감을 가지고 계신 분들도 많으시고 그렇죠. 수술 치료에는 또 그 여러 가지가 레이저 치료 간단한 치료가 있고 스테이플도 있어요. 스테이플 찍듯이 거기 임플란트라 그래서 스테이플을 입천장에다 탁탁 박는 것도 있고요. 정말? 예, 타이타늄 받는 것도 있고요. 예. 그거 평생 여기다 한 거예요? 예, 그 박혀 있는 거죠. 이제 그런 것들은 그 조직 아까 얘기했지만 떨림 현상을 스테이플로 딱 고정을 하게 되면 이 연 조직이 떨리는 것을 막을 수 있는 이제 그런 건데요. 네. 사실은 연 조직이라는 것이 계속 자라고 없어지고 늘고 하기 때문에 사실 일시적일 수밖에 없어요. 그래서 그러니까 이게 지금 치료 방법 중에 한두 가지 얘기를 들어보니까 뭐 여기다가 뭐 스테이플 박는다 이러면 이걸 이렇게 쉽게 간과해야 될 질병은 아니네요. 그렇죠. 그래서 그런 것들이 단 처음에 그것이 치료가 필요한지 아닌지는 먼저 본인이 먼저 검사를 받든지 아니면 간단한 상담을 통해서 그거를 먼저 결정을 하는 게 중요하고요. 치료를 받지 않으셔도 되는 분들은 뭐 굳이 그거 가지고 고민할 필요는 없으시지만
치료를 받으셔야 되는 경우는 이제 또 거기에 맞춰서 본인의 그런 상태라든지 또 본인의 보험이라든지 여러 가지 해야 될 일이라든지 그런 거에 따라서 또 이 치료가 틀려지거든요. 네. 그러니까 그런 거 결정하는 거는 조금 도움이 필요하실 거예요. 그렇겠네요. 예. 그러니까 우리가 부부들이 한 예. 3년 정도 이상 살면 예. 뭐 사랑해서 만났지만 뭐 정으로 살아서 10년 되면은 그냥 그런가 보다 살잖아요. 예. 예. 그때 코 골면은 그냥 코골이도 그냥 하나의 예. 그잖아요. 근데 신혼을 앞둔 사람들한테 좀 문제될 수도 있겠네요. 그렇죠. 그래서 저희는 보통 여성분들이 깜짝 놀라겠어. 예, 네. 사실은 그런 거 나누는 건 아니지만 네. 여성분들이 신혼 결혼하시기 전에는 조금 긴장하시는 분들이 그죠? 많으세요. 신혼방에 갔는데 갑자기 예. 거기서 이상한 소리가 나면은 예. 그렇겠네요. 그래서 그런 분들은 젊으신 분들은 저는 수술을 레코멘드해요. 그 이유가 뭐냐면 기간은 짧게 뭐 2, 3년을 워킹을 하더라도 네. 처음에 신혼이라는 특성상 또 그런 수술이 굉장히 극대한 효과를 줄 수 있거든요. 그래서 물론 3년 후에 수술이 필요하든지 장치라든지 그거는 후에 결정하셔도 되지만 그래서 신혼하시는 분들은 저는 보통 치료할 수 있으면 수술적인 걸 요구를 해요. 하지만 예를 들어서 좀 연세 좀 있으시거나 지금 당장 일이 너무 바빠서 뭘 하셔야 되시는 분들 그러신 분들은 예를 들어서 수술하게 되면 먹는 것도 불편하시고 여러 가지 많은 불편함이 생기거든요. 아, 수술이 다 마무리되고 나서도 불편함을 그럼요. 갖습니까? 그러니까 수술 마무리되는 건 좀 난데요. 네. 수술하는 과정에 레이저라든지 그러니까 보통 레이저 짧게 끝나는 거는 하루 정도 불편할 수 있겠지만 네. 조금 더 심한 경우는 3주 정도 수술하고 나면 불편할 수도 있고요. 아이고. 길게는 거의 한 3, 4개월 불편할 수도 있고요. 그런 그래요? 완벽한 수술이 있거든요. 이제 그런 거 불편하시는 게 또 일하시는 분들이 3, 4개월 쉬는 거는 사실 말도 안 되고요. 그러니까. 예. 그래서 그런 면에서 볼 때는 장치라든지 양압기 이런 것들이 사실은 한국 사람들한테 많이 쓰이고 있어요. 연세 있으신 분들한테는. 그러니까 예를 들어 이제 신혼 결혼을 앞둔 한 예. 이제 신부 입장에서 만약에 코 고는 게 있다. 예. 그러면 예. 우리 박사님 빨리 뵈가지고 예. 우리가 결혼한 다음에 이제 허니문 가잖아요. 예, 예, 그죠? 예. 허니문 가기 전에 빨리 고쳐야 되겠네. 예. 그래서 그러면은 이제 훨씬 좋을 것 같아요. 제가 볼 때는 그죠? 그래서 전화 아니면 그 이비인후과 같은데 보시면 거기서 수술하시는 이비인후과 같은데 가서 한번 상담 받아 보시면 네. 그쪽에서 아니면 전화 선생님이 아마 이비인후과 선생님이 정확한 그런 그 우리 치료를 도움을 김영태 줄수 있을 거예요. 박사님한테 만약에 시술을 의뢰했다면은 그 정도 그 수술 시간은 한 어느 정도 소요 글쎄요. 잡으면 되나요? 수술 같은 경우는 저희가 거의 리퍼하는 경우고요. 네. 다 환자한테 다 보내고 그 이비인후과나 구강 외과로 보내고요. 이제 그 외에 수술 외에는 다 저희가 컨트롤하고 있고요. 그럼 기간은 대충 about 글쎄요. 보통 저희 구강 장치 만드는 데는 3주, 음, 3주 정도 걸리기 때문에 조금 뭐 예를 들어서 좀 전처럼 그런 시츄에이션처럼 신혼여행 가기 무슨 뭐 이틀 전에 해야죠. 뭐 그러면 이렇게 안 만 되죠. 되시죠. 그러면은 정말 그 저희 쓸 수 있는 구강 장치 자체도 굉장히 리밋되어 수 있고요. 또 구강 장치도 또 주무실 때 몰래 가서 끼고 또 주무시기도 뭐하기 때문에 그런 거는 결혼하기 6개월 전에 미리 상담 6개월 한번 전쯤에, 주시면 내가 예. 지금 뭐 듣고자 하는 답이 이거였어요. 예. 그러니까 6개월 전쯤은 좀 시간이 충분할 예. 때 그때 막 결혼 준비하실 때 그때 하시면 오히려 여러 가지 뭐로 더 혜택은 많이 받으실 수 그죠? 있어요. 예. 왜냐면 가급적이면 사랑하는 남편이나 또 사랑하는 아내한테 예. 이거 좀 안 보이는 것도 예. 좋죠, 그죠? 그렇죠. 피할 수 있으면 깜짝 놀랄 거예요, 그죠? 예, 당황하시죠. 좋습니다. 자 그러면 이거 뭐 여담인데 예. 코 골 때 이거 이렇게 그 빨래 찢기 이렇게 하는 건 예. 임시방편 되나요? 이렇게 탁 하면? 어쩌면은 그런 게 임시방편이 될 수 있지만 그거는 극히 드문 경우고요. 예를 들어서 코에 문제가 있어서 코를 고시는 분들이 계세요. 예를 들어서 코에 예를 들어서 무슨 그 코에도 약간 대관령처럼 이런 관들이 있거든요. 공기가 에어가 들어갈 수 있도록 그런 관이 한쪽이 막혀 있거나 코가 두 개잖아요. 구멍이 하나 둘. 네, 네. 하나가 잘못되기 경우에 하나가 워킹하도록 하도 있는데 한쪽이 잘못되면 그런 것들이 잘 때는 또 그 부담을 느끼기 때문에 입으로 숨쉬게 되는 경우들 많으세요. 이제 그래서 코가 문제인 사람들은 코를 고치면 코골이가 없어질 수 있지만 네. 예를 들어서 그런 환자분들이 되게 국한이 돼 있거든요. 입이 문제인 사람도 있고 입으로 숨쉬는 게 문제인 사람도 있고 살이 쪄서 에어웨이가 작아지신 사람도 있고요. 그래서 그런 것들은 다 진단이 원인을 정확히 알아야 치료가 가능합니다. 사실 오늘 이 방송에 제가 좀 더 딥플리 우리 박사님한테 얘기 듣고자 했던 예. 파트는 사실
수면 무호흡증 예. 관련된 부분인데요. 예, 예. 이 심각성이 어느 정도입니까? 글쎄요. 수면 무호흡증은 아까 얘기했지만 뇌와 그다음에 심장에 무리를 주는데요. 먼저 심장 먼저 말씀드리면 심장은 65세 이상 보통 이 일반적인 심장보다 그러니까 65세 이상 중에 수면 무호흡증이 없으신 보다 그 심장 문제가 생길 확률이 3배에서 5배 정도 많으세요. 그러니까 평상시에 내 심장은 정상이었는데 예. 수면 무호흡증이라는 질병이 내 안에 있어. 예. 그러면 그거로 인해서 심장에 문제가 생길 수 있는 예, 거예요? 3배 내지 5배 정도 돼요. 야, 심각하다. 3배나 5배는 굉장히 많은 거고요. 또 이 문제가 심장에 무리를 주는 이유가 네. 원리는 아까 잠깐 말씀드렸지만 산소가 부족하면 심장은 그 산소를 메꿔주기 위해서 더 뛰게 돼 있거든요. 네. 우리가 달리기 하게 되면 심장이 빨리 뛰는 이유가 달리면 산소를 빨리 쓰고 빨리 쓰면 보충을 해야 되기 때문에 심장이 빨리 뛰는 거거든요. 네. 피가 빨리 돌아야 되니까. 네, 네. 그래서 그러다 보면 잠자는 동안에 심장에 무리하게 되는 경우 굉장히 많고요. 또 수면 무호흡증 있으신 분들은 대부분 약간 좀 비만, 좀 살이 많이 찌신 분들, 또 배가 나오신 분들, 그러신 분들 연세부터 좀 그런 게 붙거든요, 살들이요. 그러면서 에어웨이를 줄이면서 그런 분들은 대다수 고혈압이라든지 심장에 문제가 조금씩은 있으세요. 65세 이상은. 네. 그래서 그런 분들이 심장에 무리를 가게 되면은 그 심장이 빨리 뛴다는 얘기는 심장에 이제 무리가 있는 사람이 빨리 뛴다는 얘기는 보통 그러시면 또 콜레스테롤 같은 것들이 많거든요. 그런 것들이 콜레스테롤이 혈관에 붙어 있다가 피가 빨리 도는 것 때문에 붙어 있는 혈관이 떨어져서 그 콜레스테롤이 떨어져서 이런 이제 동맥을 막는다든지 네. 뇌에 가서 딱 막으면 이제 그게 우리가 얘기하는 중풍, 스트로크. 이야, 예. 무호흡증 중풍까지도 갈 수 있다고요? 예. 또 그런 문제들이 많이 생기고요. 또 두 번째로 암이랑도 연관이 굉장히 많다는 논문이 최근에 또 신문 기사에도 보면 그저께 나왔나? 암 환자분들은 수면 무호흡증이 암을 더 빨리 만들게 하거나 암을 만들 수가 있대요. 물론 그런 리서치 자체가 아직도 많이 나와야 되긴 하겠지만 그쪽 그 리서치를 저희가 인용을 한다면 이제 보통 산소가 부족하면 신체 내에서 여러 가지 그 산소 보호를 막기 위해서 여러 가지 조직들이 이런 혈관들이 많이 만들어지든지 작은 혈관들이 모세혈관들이 만들어지거든요. 그러는 만들어지는 과정에서 암이 더 발현을 하게 된다고 그러더라고요. 야, 그러니까 이게 심장병에도 문제가 생길 수 있고 예. 스트로크에 중풍도 관여될 수 있고 심지어 암까지. 예, 갈 수 있다는 그게 그러면 나오고 이 있어요. 초장부터 이게 방송용어 아닐지도 예, 모르겠지만 예. 하여튼 초음부터 빨리 수면 호흡증의 증상이 있으면 이걸 빨리 잡아야 되겠네요. 예, 그렇죠. 치료법은 어떤 게 있습니까? 치료법에는 아까 얘기했지만 수술, 그것도 그 코골이랑 비슷하고요. 네. 수술적인 치료가 있고요, 장치적인 치료가 있고요. 그다음에 두나띵도 하나 있었는데 수술 치료는 이제 그렇게 심한 수면 무호흡증은 레이저 가지고는 힘들고요. 여러 가지 하이오이드 본 여기 목에 있는 뼈를 넓히는 수술이 있거나 혹시 요거 갖고 좀 설명 예. 가능할까요? 사람이 이렇게 보시면 보통 수술 자체가 여기 하이오이드 본이라고 우리가 목젖이 있는데 여기 손가락 모양인데 요거를 갖다 넓히는 수술 네. 이게 에어웨이를 갖다 감싸주고 있기 때문에 넓히는 수술도 있고요. 네. 그 다음에는 보통 많이 하는 가장 좋은 수술들이 이 양악 수술이라 그래서 양악 수술 많이 들었어요. 그게 양악 수술이 사실 이뻐지려는 양악 수술이 아니라 거꾸로 이거는 좀 더 호흡을 에어웨이를 크게 만드는 양악 수술이기 때문에 모양은 좀 더 안 좋아질 수 있어요. 그래서 그 얘기는 요 위턱을 잘라서 위턱을 빼고 아래턱을 잘라서 아턱을 빼서 얼굴이 약간 이게 돌출되게 약간 고릴라처럼 바뀌죠. 그 수술은 정말 수면 무호흡증의 99%까지 한 번 수술로서 끝날 수 있지만 이 수술 자체가 시간적으로나 비용적으로나 또 외모적으로 너무 많은 데미지를 주기 때문에 동양분들은 사실 거의 안 하시는 편이고요. 그래서 그 수술에 대한 거는 그 정도. 그러니까 수술이 심한 수면 무호흡증일 때는 어쩌면 도움이 많이 안 될 수 있어요. 특히 동양분들한테는. 그래서 그 다음에 쓰는 장치 치료가 이제 두 가지로 나눠지는데 양압기, 우리가 얘기하는 산소호흡기, 네. CPAP이라든지 네. 이렇게 코를 덮는. 그래서 파지티브 에어를 집어넣음으로써 이 에어웨이를 스스로 공기에서 넓혀버리는 거거든요. 그런 양압기가 있고요. 그다음에 마지막으로는 저희 장치, 구강 장치라 그래서 제가 간단히 보여드리면 여러 가지 뭐 이런 장치예요. 이런 장치들이나 이게 헐프스트 장치라 그래서 이런 장치들 뭐 자세히는 이따가 설명드리겠지만 이런 장치들이나 모든 장치들의 원인은 뭐냐면 에어웨이, 목의 에어웨이를 넓히는 이제 그런 장치들이죠. 하여튼 뭐 아쉽는데 시간이 지금 얼추 다 예. 돼가지고요. 예. 요거는 다음 시간에 좀 디테일하게 좀 설명해 주시고요. 예, 알겠습니다. 예. 아까 우리 양악
수술에 대한 언급하셨잖아요. 예. 조금 레코멘드 하기엔 좀 그런 예. 거. 의학적으로는 정말 좋지만 여러 가지 볼 때는 동양 분들을 볼 때는 좀 그런 면에서는 조금 그래서 디스어드밴티지가 일부 많죠. 그 연애 활동하시는 분 중에서 예, 예. 양악 수술해가지고 예. 물론 좋은 결과 받으신 분도 예, 있지만은 예. 그렇지 않는 분들이 마음 고생하고 예. 방송 못 하시는 분들 몇 분 계세요. 예, 예. 근데 그분들은 그래도 이뻐지시기라도 하셨잖아요. 근데 이 코골이 수술은 수면 무호흡증 수술은 일단 외모적으로 좀 무리가 간다면 한국 분들이 제일 싫어하는 게 외모의 변화. 네. 그렇기 때문에 좀 그런 것들은 좀 그럴 수가 있습니다. 네. 예. 자, 시청자 여러분, 오늘은 그 코골이 다음에 수면 무호흡증에 관한 전반적인 그 증상과 치료 방법을 우리 김영태 박사님 통해서 들으셨고요. 다음 시간에는 우리 수면 무호흡증이 갖고 있는 여러 가지 그 파생되는 위험성, 과연 이거 계속 방치해둘 수 없는 부분에 대한 또 백업 시스템의 치료법들 다음 시간에 이걸 좀 디테일하게 다루도록 하겠습니다. 또 오늘 너무 귀한 정보 감사드리고요. 예. 그 이 업계의 보안관 되십니다. 감사합니다. 네, 늘 항상 어려운 일을 자꾸 해내시는 분이시네요. 예. 하여튼 제가 주변에 하여튼 이런 문제 갖고 있는 분들은 무조건 우리 박사님한테 보내니까요. 예. 그분 잘 좀 예, 키워주시기 알겠습니다. 바라겠습니다. 연락 주시면 네. 정말 도움 필요하실 때 연락 주시면 그 전화 한 통이 어렵진 않기 때문에 네, 네. 연락 주시면 제가 시간 되는 대로 제가 성심성의껏 말씀드릴게요. 네. 하여튼 그 성심성의껏 말씀드리고 인지하신 거는 우리 화면 통해서 말씀 통해서 아마 우리 시청자 여러분께서 알고 계실 겁니다. 너무나 감사합니다. 아, 예, 불러주셔서 감사합니다. 네, 다음 시간에 또 뵙겠습니다. 예, 알겠습니다. 시청자 여러분 좋은 저녁 되시기 바라겠습니다.